ครับ ครับ ปัจจุบันทำหน้าที่อยู่ร้านไหน โปรโมทหน่อย ครับ ร้านจอห์นนี่แซ่บครับ ทำหน้าที่อะไร ครับ โบกรถเข้าร้านครับ ได้ครับ มากิน มีหมอลำซิ่งนำด้วยครับ เอฟซี ครับ อยู่ร้านเฮาครับ หมอลำซิ่งแน่ ครับ หมอลำซิ่ง สวัสดีครับ สวัสดี เอฟซี จอห์นนี่มือปราบอินดี้ที่เคารพรักทั่วประเทศครับ ท่านใดเข้ามารับชมคลิปนี้แล้วก็ขอให้รวยอย่างเดียวนะครับเด้อ มื้อนี้ครับ ผมจะพาเสี่ยใหญ่ใจสปอร์ตครับ สวัสดีทักทายพี่น้อง ครับ สิเดินทางไปดูที่ดินนะครับ ครับ มื้อนี้ผมสิไปเดินทางไปดูที่ครับ มื้อนี้ไป หาซื้อที่ ครับ ไปหาซื้อที่ครับผม บ่ได้เจอดน ครับ บ่ได้เจอ เอฟซี ดนนะครับ ครับ ทักทายครับ ทักทายครับ ทำหน้าที่ ครับ ตอนนี้ทำหน้าที่ ครับ โบกรถอยู่หน้าร้าน โบกรถหน้าร้านครับผม ตอนนี้ จอห์นนี่แซ่บ ครับ อยู่ร้านจอห์นนี่แซ่บครับ มื้อนี้ก็เลยมีเวลาว่างหน่อย ครับ มื้อนี้ ก็เลยให้ลูกพี่จะพาไปดูที่ดิน ครับ ก็ให้ลูกพี่ครับไปกู้ที่ดินครับมื้อนี้ครับ เอาที่ดินจัก บ่หลายนะครับ จัก 10-20 ไร่ก็พอครับมื้อนี้ครับ 10-20 ไร่เนาะ ครับ บ่เอาหลายครับ ตั้งมื้อนี้เตรียมเงินอยู่จักล้านน้องไป มื้อนี้มีอยู่ 40 ล้านครับในกระเป๋าครับมื้อนี้ เท่าไหร่นะ 20 ล้านครับ 20 ล้านเนาะ 20 ล้าน พอบ่ครับ เอฟซี ส่ำนี่ โอ้ สบาย ครับ โอ้ สุดยอดเด้ เสี่ยมอเตอร์เวย์ ครับ เสี่ยใหญ่ใจสปอร์ตนะครับ ครับ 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 ปัจจุบันทำหน้าที่อยู่ร้านไหน โปรโมทหน่อย ครับ อยู่ร้านจอห์นนี่แซ่บครับ ทำหน้าที่อะไร ครับ โบกรถเข้าร้านครับ ได้ครับ มากิน มีหมอลำซิ่งนำด้วยครับ เอฟซี ครับ อยู่ร้านเฮาครับ หมอลำซิ่งแน่ ครับ หมอลำซิ่ง ตั้งแต่ 2 ทุ่มนะครับ ฮอดเที่ยงคืนโดยประมาณครับผม ครับ อาหารไทย จีน ซีฟู้ดครับ อ๋อ ลาบขม ครับ ต้มแซ่บ ลาบขมต้มแซ่บครับ มาได้ครับ ร้านจอห์นนี่ยินดีต้อนรับนะครับเด้อ มาแล้ว ครับ ครับ ได้เจอผมแน่นอน มาเจอมอเตอร์เวย์แน่นอนครับ โบกรถให้ท่านแน่นอนครับ ครับ ปลอดภัยครับ โอ้ ระดับเสี่ยใหญ่โบก ครับ ระดับเสี่ยครับ ไปโบกรถให้ร้านจอห์นนี่ครับ บ่ธรรมดาครับ บ่ธรรมดาครับ ระดับเสี่ยครับ ไปโบกรถครับ มาอยู่ร้านจอห์นนี่ทำตัวให้จนครับ แต่อยู่บ้านเดี๋ยวนี้สิไปซื้อที่ได้ เอฟซี ครับมื้อนี้ แน่ ตาเบิ่งครับ ตาเบิ่งมื้อนี้ครับ อยู่กับจอห์นนี่ ครับ ทำตัวให้จน นะครับ แล้วจนครับ ได้รวยกว่าลูกพี่ แล้วสิลูกพี่สิว่าครับ ตอนนี้พกติดตัวอยู่ 20 ล้าน ครับ ครับ 20 ล้านก็สิไปซื้อที่ได้ เอฟซี เฮ็ดโรงงานในมะขามขั่วนะครับ มอเตอร์เวย์เฮ็ดโรงงานในมะขามขั่วครับ บ่ได้พ้อกันครับ ไอ้ เอฟซี หลายมื้อนะครับ มื้อนี้เลยเอามอเตอร์เวย์มา ครับ ทักทายพี่น้องเฮานะครับเนาะ หลายๆ คนถามถึงว่ามอเตอร์เวย์ไปอยู่ไสนะครับ มอเตอร์เวย์ยังอยู่ครับ ยังอยู่ อยู่ครับ อยู่ ทำหน้าที่โบกรถนะครับ อยู่กับลูกพี่นี่แหละครับ บ่ไปไสดอกครับ ได้ทิปได้บ่น้องโบกรถเนี่ย พี่น้อง ได้ทิปด้วยครับ แม่นบ่ ครับ ได้ทิป โอ้ เอฟซี สุดยอด ก็ให้ครับ ขอบคุณ เอฟซี หลายเด้อครับ สุดยอดเลย สุดยอดเลย เมตตาไอ้เศรษฐีผู้น้อยๆ ผู้นี้เด้อครับเด้อ สุดยอดเลย ครับ บ่ได้ร่วมทุน ร่วมทุนครับ ร่วมทุนซื้อที่ได้ เอฟซี ครับ ร่วมทุนซื้อที่ ให้มาในร้านครับ สมทบทุนกับมอเตอร์เวย์ได้เด้อครับ เสียโรงงานอัน ในมะขามขั่วครับ ร่วมสมทบทุนกับมอเตอร์เวย์ได้เด้อครับ ครับ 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 โอ้ ถือว่าเป็นส่วนหนึ่งครับ ส่วนหนึ่งครับ ฝากไปถึงพี่น้องเฮาที่กำลังหากินอยู่ทางโปรตุเกสนะ ครับ ฝากพี่น้องให้เด้อครับเด้อ ที่หากิน ให้กำลังใจพี่น้องไป ครับ ให้กำลังใจครับ ที่ไปทำงานอยู่โปรตุเกสวะครับอ้าย ทั้งต่างประเทศนั่นแหละ ต่างประเทศครับ ทั่วโลก ครับ ทั่วโลก มอเตอร์เวย์ก็เป็นกำลังแรงใจให้ครับ ฮักแพงแบ่งปันครับ ครับ ฮักแพงแบ่งปัน เฮ็ดหยังก็ให้เจริญรุ่งเรืองสมหวัง ร่ำๆ รวยๆ ปังๆ เฮงๆ ปังๆ นะครับเด้อ ครับ พี่พานั่งเอาผาดไปเลย ครับ นั่งเอาผาดครับมื้อนี้ แล้วเอาผาดของมึง จองไว้บ่ทันได้อยู่ครับ ยังบ่ได้อยู่แม่นบ่ เฮ็ดสียากแฮงครับ เฮ็ดสียาก ถ้าสิผลิตได้เด้อครับ เอฟซี ครับ สีหยังอยู่นะ สีน้ำเงินครับ เอฟซี สีน้ำเงิน ตกภาคหยังมึงเอ้ย โอ้ย นี่อยากส่งมาให้แล้วเนาะ เอฟซี เอฟซี ของโตโยต้าด้วยครับ แล้วไอ้ฟ้าเอ็มร้อยส่งไปได้ส่ำใดล่ะ ฟ้าเอ็มร้อยเขาหลอนครับ ฟ้าเอ็มร้อยครับ ก็หลอนว่ะ ครับ มีผู้หนึ่งครับ เอามอเตอร์ไซค์มาให้เพิ่นว่า เขาวางไหน ไอ้มอเตอร์ไซค์มาให้เด้อเพิ่นว่า ผมถ่ายอยู่ครับมื้อนี้ ถ่ายเบิ่งมอเตอร์ไซค์อยู่ครับมื้อนี้ ครับ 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 เอฟซี ก็ได้ อย่าหลอนมอเตอร์เวย์เด้อครับ เอารุ่นใดก็ได้ครับ เขาทางห้างอาร์ซีก็ได้ครับ ว่าได้ขี่ไปซื้อกับเขาแถวปากซอยครับ ครับ ฝากร้านจอห์นนี่แซ่บไว้ด้วยครับเด้อ นี่หมอลำซิ่งนะครับ ทุกค่ำคืน ทุกค่ำคืน ทุกคืนครับ 2 ทุ่มเป็นต้นไป 2 ทุ่มเป็นต้นไปฮอดไอ้เที่ยงคืนโดยประมาณครับผม ม่วน ครับ อาหารไทยจีนซีฟู้ดครับ ลาบขม ครับ ต้มแซ่บ ลาบขมต้มแซ่บครับ มาอุบลต้องมาจอห์นนี่แซ่บ มาอุบลต้องมาจอห์นนี่แซ่บเท่านั้นครับ แซ่บแปะตายเด้อครับ เพราะได้ เพราะท่านตายอย่าฟ้าว อย่าฟ้าวตายนะครับ มากินอยู่ร้านจอห์นนี่แซ่บก่อนครับผม แซ่บอีหลีก็มอเตอร์เวย์การันตีครับ ตกลงมื้อนี้สิไปเบิ่งที่เนาะ ครับ ไปเบิ่งที่ครับมื้อนี้ครับ เอฟซี ครับ ไปเบิ่งที่ ครับ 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 เตรียมเงินแล้วก็ 20 ล้านครับ ไปซื้อ ครับพี่น้องครับ ครับ พอได้ยิ้มได้หัวครับ ครับ มอเตอร์เวย์ครับ หลายคนบอกว่าไม่ได้เจอหน้านานครับ ตอนนี้เขายังทำงานอยู่กับผมนะครับ ก็ได้รับกำลังใจ ได้รับโอกาสจากจอห์นนี่นะครับ ที่ ครับ เขาก็ยังเป็นพนักงานโบกรถอยู่หน้าร้านจอห์นนี่แซ่บ มาอุบลอยากทักทายมอเตอร์เวย์ เศรษฐีใหญ่ใจสปอร์ตเมืองอุบล ก็มาเจอได้ที่ร้านจอห์นนี่แซ่บครับ วันนี้ผมจะพาเข้าไปดูที่ดินก่อนนะครับ ลาไปก่อนครับ สวัสดีครับ ครับ